RRR నుంచి సరికొత్త పాట రిలీజ్ అయింది. ఎత్తర జెండా అంటూ సాగే ఈ పాట ప్రేక్షకుల్ని ఆద్యంతం ఆకట్టుకుంటోంది. ఈ పాటలో అల్లూరి సీతారామరాజు అలాగే కొమరం భీం ఇద్దరు దేశభక్తి గీతాలు పాడుతూ మరి దేశం కోసం పోరాడిన యోధులకి సంబంధించి ఎంతో అద్భుతంగా ఘనంగా వాళ్ళకి సంబంధించిన మాటలను తెలియజేస్తూ ఉన్నారు. ఈ సందర్భంగా ఒకరికొకరు దేశభక్తికి సంబంధించిన ఎన్నో విషయాలు షేర్ చేస్తూ ఉన్నారు. అంతేకాకుండా ప్రముఖులకి సంబంధించిన రూపాలని చూపిస్తూ వాళ్ళకి కృతజ్ఞతలు తెలియజేస్తున్నారు. ముఖ్యంగా మన జూనియర్ ఎన్టీఆర్ అయితే పంచకట్టులో అదిరిపోయాడు. పంచకట్టుకొని నుదుటిన విభూతి ధరించి ఎంతో చక్కగా పట్టు పంచలో చాలా చక్కగా కనిపిస్తున్నారు. సో ఎన్టీఆర్ అయితే దుమ్ము దులిపేశారంటున్నారు నందమూరి అభిమానులు. మరి ఎన్టీఆర్ని ఇలా పంచకట్టులో చూసి చాన్నాళ్ళైంది. సో నిజంగా తాతగారి స్వరూపంలాగా కనిపిస్తున్నారంటూ పొగడ్తలతో కురిపిస్తూ ఉన్నారు. ఎంత చక్కగా పంచకట్టుతో ఉంటూ దేశ నాయకులని గుర్తు చేసుకుంటూ ఆయన చూపించిన ఎక్స్ప్రెషన్స్, ఆయన డాన్స్ చేసిన విధానం ప్రేక్షకుల్ని బాగా అట్రాక్ట్ చేసింది. నిజంగా మీలాగా ఎవరూ కూడా చేయలేరంటూ అద్భుతంగా ఉంది ఈ లుక్ అంటూ అభిమానులు పొగడ్తలు కురిపిస్తూ ఉన్నారు.